สบายดีพี่น้อง สบายดี เอฟซี ที่ฮักแพงกันเบิดสู่ผู้สู่คน สู่หม่องสู่บ่อน สบายดีป้าน้อย มาบ้านป้าน้อยอยู่นะ มาเนี่ย มาแต่หาเห็ด โอ้ย ไปย่างไปแล้วนี่ นี่หา นึกว่ามันสิมี บ่มี เออ มันไปหาหนูเจน หนูเจนมันไปจับผู้เซียนเห็ด บ่ เออ เซียนเห็ด พี่น้องเอ้ย มื้อนี้ก็ลงมาบ้านป้าน้อยพี่น้องเอ้ย พาแม่มันนี่มาหาเห็ด สบายดี สบายดีพี่น้อง หาหนูเจนเด้อ ไป ไป ไปนำกันโลด ไป ชวนไปหาทางพุ้นโลด เออ ค้างหวดข้าวไว้อยู่ ป้าน้อยเพิ่นยังค้างหวดข้าวอยู่ว่าซั่นพี่น้องเอ้ย อันนี้งัวเจนนี่พี่น้องเนาะ แล้วก็งัวป้าน้อยแน่ อยู่นำกัน เพราะย่านหมามันไปเฮือนมันน่ะเจนนี่ ย่านหมามันวะ ไป ไป ถือเอาไม้เด้อ เฮือนเจนนี่อยู่ทางนั้นพี่น้องเอ้ย อันนี้เฮือนป้าน้อย เมื่อยเลาะแล้วพี่น้องเอ้ย กับแม่มินนี่ ให้ป้าน้อยพาไปเลาะเบิ่งพี่น้องเอ้ย บัดนี้ ดอนนั่นและดอนนี่ ไปมาดอนหนึ่งแล้วกับแม่มินนี่นะ ยังบ่เห็นจักดอกเลย เห็นฮอยเขาเจ้าเก็บอยู่เด้อ เออ ก็สิบ่หลายดอก มันบ่หลายครับ มันบ่หนา อะไรตะปูมันคือหลุดบ่เลยนะ เออ เราก็ทันได้ให้คนมาเฮ็ดให้เนาะ เห็ดไข่ก็บ่มีบ่เอ้ย ดอกนี้นะ สงสัยเขาเบิ่งแล้ว เออ นี่แหละนี่ แต่เขาไม่ได้ ก็มันออกแถวนี้เนาะ เขาตัวนี้บ่ เออ เขาเบิ่งแถวนี้ เผื่อว่ามีเขาได้บ่ อ่ะ ตอนนี้พาเขาไปเบิ่งพี่น้องเอ้ย เลาะเบิ่ง ตามป่าตามดงนี่แหละ เบิ่ง หลอดน้ำมักจับก่อนพี่น้องเอ้ย เยี่ย ล้มบ่ล้ม ล้มบ่ ได้อยู่เอ้ย ไปไป เลาะไปเบิ่งพี่น้องเอ้ย เจนนี่เขาบ่เห็น จักเราไปทางใด เจนนี่เพิ่น เซียนเห็ดเขาบ่เห็น ไปแต่เช้าพุ้น เห็นแต่หัวหาบัว เออ ป้าน้อยบ่เซียนปานใด ป้าน้อยว่าบ่จักบ่อนมันออกปานใดพี่น้องเอ้ย แต่ก็หาไปเรื่อยๆ แถวป่านี่ละ พี่น้องเอ้ย ดอนที่หนึ่งผ่านไปพี่น้องเอ้ย ยังบ่ได้จักดอกเลย เห็ดปวกไปใช้เบิด มา ป้าน้อยพาเหงา ไปป่าที่สองพี่น้องเอ้ย ดอนที่สองบาดนี่เนาะ พุ้นละ เขามุ่งหน้าเขาดอนนั่นพี่น้องเนาะ ยังบ่เห็นอยู่เนาะ ปาดพี่น้องเอ้ย หากะมา ข้ามมาจากหัวเลย หายใจเมื่อยแล้ว ข้ามหัวมา พอมาเจอเห็ดไข่พี่น้องบัดนี้ เอ้า มันใช้มันอยู่ถ้ำของเลย นี่นะ เออ มันจะเหยียบโลดนี่นะ พี่ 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 เอา นี่ เอาตัวนี้ได้ครับ ตัวนี้เขาก็เห็น เขาเห็นตัวนี้ก่อน นั่นนั่นบ่ เอาไม่ เอาตัว เอาไหนก่อน เห็ดไข่พี่น้อง เห็ดไข่ อยู่กับถ้ำเขา เฮ้ย เห็ดไข่ พี่น้อง ดอกหนึ่งอยู่พี่ สองบ่หรือดอกหนึ่ง สองเนาะ พี่น้องเอ้ย นี่ได้แล้วพี่น้องเอ้ย สามจุ่มมาหม่องนี่ ต้องส่องหาตามถ้ำเด้อป้าน้อยเด้อ พอเห็ดไข่มันออกตามถ้ำ อ่ะ เบิ่ง ส่องเบิ่งตามนี่ก่อนพี่น้องเอ้ย โอ้ เอาเลาะเบิ่งแถวนี้แหละป้าน้อยวะพี่น้องเอ้ยเนาะ เดี๋ยวมาขาวเจือกเผือกอยู่พี่น้องเอ้ย นึกว่าเห็ดปวก ป๊าดโธ่ อีหลีลออันนี้ ที่ไหนได้ เฮ็ดกินบ่เป็นพี่น้องเอ้ยเนี่ย กินได้อยู่คันอยากบ่เอ้ย นึ่งกินบ่ นึ่งกิน เห็ดแกบพี่น้องเอ้ย หอมคือเห็ดไข่เนาะ หอม คันอยากก็กินได้อยู่ป้านุ่ยพี่น้องเอ้ย แต่เฮาบ่เคยกิน ป้านุ่ยนั่นลาวเคยกินอยู่ หลายอีหลีลอ จนล่าลอยแล้วป้านุ่ยเอ้ย ไปอยู่นะซ้ายเห็ดปวกนะ บ่พ้อบ่จักหมู่พี่น้องเอ้ย พ้อจักหมู่เนี่ยเป็นหยัง โอ้ จักสิแม่นจักหม่องลอดนะเนาะ เลาะไปเลาะมาก็สิฮอดเฮือนแหละพี่น้องเอ้ย มาพี่น้องมานี่นะ เห็ดหยังงามนี่มาเบิ่งดู ฮะ เอ้า นี่หยังนี่นะ ใส่ นี่ นี่ มันแม่นอยู่บ่เห็ดปวกนะ เบิ่งดู อุ้ย เห็ดปวกกับเห็ดปวกกำพร้าแล้วคันแม่นนี่ มีดอกเดียวนี่ พี่น้องเอ้ย แม่นบ่เอ้ย แม่นอยู่ แม่น แม่น เห็ดปวก เอา เอา แต่คือมีดอกเดียว นั่นแหละจังหวะนะ นั่นนี่แหละ เอาไปกับตัวโนวานนี่นะ จนเมื่อย หากเห็นหมู่หนึ่งสองดอกก็มี เออ ดอกหนึ่งก็มี เออ จะว่ามัดได้ดอกหมู่อันสิมาแล้ว จะว่าดอกใหญ่เนี่ย เก็บแล้วพอลงป่าบัดนี้ ก้มงุบก้มงอบเลย มันเป็นป่าหก จักทางใดทางเมือบัดนี้ อ้าว ดอกเดียวก็มีเนาะ เอา ป้านุ่ย พี่น้อง ดอกเดียวว่าซั่น เออ มันอยู่ไสเอาหมู่มันนะ มันลามอยู่แถวนี่บ่จักเอ้ย คือสร้างเป็นแท้ นี่ดอกเดียวก็มีเนาะ ลามไปทางใด ลามไปทาง บ้านที่เราเห็นน่ะมันบานจากเผือกอยู่เด้ คันแม่นเอาไปพ้อตอนเช้าเนี่ย โอ้ย สิยังงามมาดิ อันนี้ว่าค่ำเลย 4 โมง 5 โมงเลยสิครับ ไปหานะ เออ เอา คือดอกเดียวก็ออกข้างบ่ย่าน เอา ดอกเดียวก็มีเนาะ เออ เออ แปลกเด้พี่น้องเอ้ย พี่น้องเอ้ย สุดแปลกเลย เดี๋ยวเฮาอะแต่เก่าเนาะ คันเห็นดอกหนึ่งแล้วมันก็เป็นหมู่อยู่แล้ว โอ้ย เห็ดอันนี้ก็ อ่ะ อันนี้เพราะว่าดอกเดียวสองดอกก็มี อย่างว่าก็เห็นเลยนะคะ มันมีแต่ เออ แล้ว บ่มีหมู่เลย บ่ย่านเลยเนาะ ออกผู้เดียวเลย เอา แนวนี้ก็มีพี่น้องเอ้ย ไป สิพากันเลาะเมือเลยได้พี่น้องเอ้ย พู้น ตัดภาพมาทางนี้พี่น้องเอ้ย กินข้าวนำบ่มี เฮ้ย แม่นี่หิวข้าวแฮง ไปกับป้านุ่ยจนเมื่อยจนลอยจนละ ใส่เบิ่งกะตาน่ะมาดูไปเลย ไหน กะตาของชุมข่อยนะ จักดอกเลย เห็ดปวกดอกเดียว เอา อ่ะ ดอกเดียวก็มี ไม่คิดตลอดคือดอกเดียวก็ เออ เด้นี่ เด้นี่ เปิดแฟลชก่อนพี่น้องเอ้ย เห็ดหยังอันนี้ เฮาปะได้เด้นี่ ละโงก เออ บัดเจนี่มันคือได้หลายแท้พี่น้องเอ้ย ปาดเถอะ คือว่าแซ่บบ่ ว่าสิมา เฮาก็ไปป้าแล้ว โอ้ย ตะกี้ก็ว่าสิออกไปนาอันหมอเตี้ย นายเคยปลอมพุ่น อันพากันเว้านะ ก็มาจอบเบิ่งอยู่นาอันชุบโต บ่อนป้านุ่ยบอก เคยเก็บหั้น หากบ่ได้ไปห้องกกแต้ดอก เสาไฟน่ะบ่ได้ไปบ่ได้เฮือน เสาไฟตัวใด ลุ่มเฮือนเด้ อุ่น เบิ่งอยู่ บ่มี บ่ออกปีนี้นะ ปีก่อนน่ะมันออกนั่นละบ่ อ่ะ เก็บไปจ้ะ ออกแต่เก่านะ นะหั้นก็ไปจุ่มอยู่หมู่บักใหญ่คือกันแหละ เจนี่ได้หลายเด้พี่น้องเอ้ยเนี่ย เห็ดตาบก็ได้ เห็ดปวกก็มี เขาก็มาของกี้ เออ ไปห้องหาเราบ่ดี ห้องหาเจนี่ เจนี่ไปดอนใช่ไหม ดอนพุ้น เออ ซุมละบ่าวเนี่ยเขาดอนเหนือนี่ ทางตะเวนออกนี่ ไปห้อง ไปห้องไปแต่เด้อ ไป 5 โมงครึ่ง ไปนะได้ ปาด 5 โมงครึ่ง ชุมเฮายังอยู่บ้านพู้น แม่ด้วยจ้ะ แม่บ่ สังฆทาน บ่สิได้ไปนำเพิ่น ได้จักหมู่จะเนี่ยนี่ โอ้ย มันเป็นมะหยอกมะแยกไป วานนี่นะ ละบ้านน่ะได้สองดอกก็มีหมู่หนึ่งนะ ดอกหนึ่งก็มี เออ เอ้า มันแม่นเห็ดปวกอยู่บ่นี่วะ บัดหม่องเขาเก็บมันมีแต่หมู่ใหญ่ บัดที่เฮาน่ะจักอีหยัง เออ หม่องละจุ้ม มะยำมะแยม ละจุ้มละได้หมู่หนึ่ง เห็ดตาบนี่เนาะ ดอกคักกะเลยนี่ สามดอก พอปนพี่น้องเอ้ย เออ อันนี้ก็แม่น โพนเดียวกันบ่ บ่ คนละโพน อุ้ย เห็ดไข่ โอ้ย พี่น้องเอ้ย หอม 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 อันนี้ก็ได้เห็ดไข่สองสามดอกกับป้านุ้ยก็ได้ เอาไปขุดเห็ดปวก มันแม่นเห็ดกินอยู่แม่นร้อย แม่นบ่ เห็ดไข่เห็ดละโงก เห็ดไข่เห็ดเกลือบ่ จะดมดู จักได้ดมบ่เป็น บ่จักกิน ก็แม่น จักรสชาติ บ่จักซ้ำ จักแม่น กินเลย ฮะ เมื่อยท่าแหละ โอ้ ลงไปฮอดสิได้พุ้น น่าจะเห็นพุ้น ฮอดทีบ หัวหน้าลุงนี่ ฮอดทีบ เลาะสายห้องขึ้นมา ถ้าไม่ร้อยไปนี่ โอ้ย ยันลากขามาอยู่ รอดรอดเลย เขาจ้างหม่องมันออกเฮ้ย ไปยังว่า หน้ามันยังเห็นในแคมทางอัน เลาะลงตามทางหน้าลุงนี่ แคมทางออก สุดหน้าพุ้น เดือนหน้าพุ้นออก มันออกนะบ่ ยังไงบางครั้งไปลอยมา ไม่ลอยมา บ่บอก คือเพื่อสิมา เพื่อสิอันนี้เฮาก็ปล่อยปละแล้ว เพื่อสิจับเนาะ บ่ได้นัดได้หมายกันพี่น้องเอ้ย หลานสาวก็บ่ฮู้ หลานสาวตื่นมาก็ฟ้าวไปหาแล้ว ย่านบ่ทันว่าซั่น มีคนหาอยู่เด้ เออ เออ อันนี้ก็เห็นคือกันเนาะเอ้ย เขาเจ้าก็หาคือกัน ถามเขาเจ้าบ่ได้ หากผู้ชายน่ะได้อยู่ กำลังกุบแก้ว